ދިވެހި ދައުލަތުގެ މައްޗަށް ބޭރުގެ ފާދިރީންގެ ނުފޫޒު ފޯރާ ކަމަށް ގައުމީ ޕާޓީގެ އިސް ބޭފުޅުން އަނެއްކާ ވިދާޅުވާން ފައްޓަވާފަ މިވަނީ، އެފަދަ ނުފޫޒެއް ނުފޯރާނެ ކަމަށް ހަސަން ސައީދު ކުރީގެ ސަރުކާރުގަ ހުންނަވައިގެން ކުރި ދިރާސާއަކުން ދައްކާފަ ވަނިކޮށް. އެ ދިރާސާގެ ވާހަކަ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގެ ފަހުބުރުގެ ކެމްޕޭނުގެ ތެރޭގަ ހަސަން ސައީދު ވަނީ ދައްކަވާފަ. 2008 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު ކެމްޕޭން ނިންމާލުމުގެ ހަފްލާގަ ހަސަން ސައީދު ވިދާޅުވީ، ރައީސް ނަޝީދާ ބޭރުގެ ފާދިރީންނާމެދު ގުޅުން އޮންނަ ކަމަށް ދައްކާ ވާހަކަޔަކީ ކަނޑައެޅިގެން ދޮގެއް ކަމަށް. މުހައްމަދު ނަޝީދާ ބެހޭގޮތުން ވަރަށް ގިނަ ފާޑު ފާޑު ވާހަކަތަކެއް ދެކެވޭ. ނަޞާރާ ދީނުގެ ވާހަކަޔާ ތަފާތު އެކި ވާހަކަތައް. ކަނޑައެޅިގެން ރޯ ބުހުތާން ދޮގު ވާހަކަ. ކަނޑައެޅިގެން ސާބިތު ނުހިފޭ ދޮގު ވާހަކަ. ދިވެހި ދައުލަތުގެ ޚަޒާނާއިން، ދިވެހި ދައުލަތުގެ ބަޖެޓުން ފައިސާ ހޭދަކޮށްގެން، އިނގިރޭސިވިލާތުގެ މާހިރުންތަކެއް ބޭނުންކޮށްގެން، މުހައްމަދު ނަޝީދާ އެމްޑީޕީއާ ނަޞާރާ ދީނާ ގުޅުންތަކެއް ހުރިތޯ ބަލަން ދިވެހި ސަރުކާރުން މަސައްކަތެއް ކުރި. ވަރަށް ފުރިހަމަ ދިރާސާއެއް ކުރި. އެމްޑީޕީއަށް ބޭރުގެ ފަރާތަކުން ނަޞާރާ ދީނަށް މަސައްކަތް ކުރާ ފަރާތްތަކުން ފައިސާ ލިބޭތޯ ވެސް އެ ޕްރޮޖެކްޓުގަ ބެލެވުނު. އެހެންވެސް ދިވެހި ދައުލަތުން ހޭދަކޮށްގެން ދިވެހި ސަރުކާރުން ކުރި ދިރާސާއިން ދައްކަނީ ކީކޭތޯ؟ މުހައްމަދު ނަޝީދާ ވެސް އެމްޑީޕީއާ ވެސް ނަޞާރާ ދީނަކާ ވެސް ގުޅުމެއް ނެތްކަމަށް. ޑޮކްޓަރ ހަސަން ސައީދު ކުރެއްވި ވަރަށް ބޮޑު ދިރާސާއެއްގަ އެއީ އެއްވެސް ހަގީގަތެއް ނެތް ވާހަކަތަކެއް ކަމުގައިވެސް ހަމަ ވިދާޅުވެލައްވާފައިވެސް އެބައޮވޭ. އެކަން އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެއޮތީ ނިމިފަ. އެ ނިމިފަ އޮއްވާ އަނެއްކާވެސް ހަމަ އަލުން އެ ވާހަކަ އާކުރައްވައިގެން އެއީ ހަގީގަތަށް ވެދާނެތޯ ނޫނީ އެއީ ހަގީގަތެއް ގޮތުގަ ދެއްކެވިދާނެ ކަމަށް މަސައްކަތްޕުޅު ކުރައްވާ ކުރެއްވުން. އެއީ އެކަންކަމުން އެ ބަޔަކު އެ ތިއްބެވި ގޮތެއް ވަރަށް ރަނގަޅަށް ހާމަވެގެން މި އަންނަނީ. ޒުހޭރު ވިދާޅުވީ، ހަގީގަތް ދެނެތިބެ އާއްމުންނަށް އޮޅުން އަރާ ގޮތަށް ހަބަރު ފެތުރުމަކީ ނޫސްވެރިންގެ އިހުލާސްތެރިކަމާމެދު ސުވާލު އުފެދޭ ކަމެއް ކަމަށް. އަދި ސާބިތު ނުހިފޭ ޖަރީމާއަކަށް ވާފަދަ ހަބަރު ނުފެތުރުމަށް ޒުހޭރު ނޫސްވެރިންނަށް ގޮވާލެއްވި.